이 강아지가 바로 바늘도둑이었다가 소도둑이 된 강아지입니다. 몽땅 깍두기 짤짜리. 무엇이든 물어서 주인에게 가져다주는 이 강아지의 습관은 아주 어렸을 때부터 시작되었는데, 주인은 그 행동이 귀여워 항상 칭찬을 해주었습니다. 그러나 그 칭찬의 최후가 이렇게 될지는 상상도 못했을 겁니다. 강아지는 이제 칭찬을 받기 위해 옆집 닭이나 오리를 물어오기 시작하더니 옆집 강아지랑 염소도 물어오면서 점점 주인을 당황스럽게 만듭니다. 결국에는 우리 강아지 소도둑이 되어 돌아옵니다. 강아지 교육도 이렇게 힘든데 하물며 자식 교육은 정말 맘대로 안 될 것 같다는 생각이 듭니다. 오늘 영상으로 피식 웃으셨다면 구독과 좋아요 눌러주세요.